హాయ్ వెల్కమ్ బ్యాక్ టు ఎస్ అకాడమీ. ఈరోజు మన టాపిక్ బీమ్స్ పైన ఉన్న డిఫరెంట్ కేసెస్లో ఉన్న డిఫరెంట్ ప్రాబ్లమ్స్ అయితే మనం ఈ వీడియోలో నేర్చుకునే ట్రై చేద్దాము. మనం బీమ్స్ సంబంధించిన థియరీ అయితే మనం ప్రీవియస్గా ఒకసారి అయితే చూడడం జరిగింది ప్రీవియస్ వీడియోస్లో. ఇప్పుడు డైరెక్ట్ ప్రాబ్లమ్స్ పైన అయితే ఫోకస్ చేద్దాం. సరే, మనం బీమ్స్ తీసుకుంటే కనుక బీమ్స్ ఎన్ని టైప్స్ ఉంటాయి మనకు అంటే ఇంకా 5 టైప్స్ అయితే డివైడ్ చేసుకున్నాం మనం. ఒకటి క్యాంటిలివర్ బీమ్, తర్వాతది సింప్లీ సపోర్టెడ్ బీమ్, తర్వాత ఓవర్ హ్యాంగ్ బీమ్, కంటిన్యూస్ బీమ్, ఫిక్స్డ్ బీమ్. సో బీమ్స్ తర్వాత మనకున్న దీంట్లో అంటే ఇంకా టైప్స్ ఆఫ్ లోడ్స్ పైన మనం ఫోకస్ చేయాలి. లోడ్స్ తీసుకుంటే కనుక మనం లోడ్స్ ఎన్ని టైప్స్ ఉంటాయంటే 3 టైప్స్ ఉంటాయి. ఒకటి పాయింటెడ్ లోడ్, ఒకటి యూడిఎల్ లోడ్, యూనిఫామ్లీ డిస్ట్రిబ్యూటెడ్ లోడ్, తర్వాత యూనిఫామ్లీ వేరింగ్ లోడ్ యూవీఎల్. సో ఇదంతా మనం ప్రీవియస్ వీడియోలో అయితే డిస్కస్ చేయడం జరిగింది. ఇప్పుడు మనం కంప్లీట్గా ప్రాబ్లమ్స్ పైన ఫోకస్ చేద్దాం. సరే, ఈ ప్రాబ్లమ్స్లో మనకి ఏమేమి ఇస్తాడు సార్ అంటే ఇంకా క్యాంటిలివర్లో పాయింటెడ్ లోడ్ ఇవ్వచ్చు, క్యాంటిలివర్లో యూడిఎల్ ఇవ్వచ్చు, సింప్లీ సపోర్టెడ్లో పాయింటెడ్, సింప్లీ సపోర్టెడ్లో యూడిఎల్. ఓవర్ హ్యాంగ్ కేసెస్ కూడా కొన్ని సార్లు ఇచ్చే ఛాన్సెస్ ఉంటాయి. కాబట్టి మనం ఈ 3 కేసెస్ని అంటే క్యాంటిలివర్ని కానీ, సింప్లీ సపోర్టెడ్ కానీ, ఓవర్ హ్యాండ్ కానీ మనం ఈ ప్రాబ్లమ్స్ డిస్కస్ చేద్దాం. సరే, ఫస్ట్ క్వశ్చన్ చూద్దాం. ఫస్ట్ క్వశ్చన్ చూస్తే కనుక మనకి క్యాంటిలివర్లో పాయింటెడ్ లోడ్ తీసుకుందాం. ఎందుకంటే మనకు బేసిక్ క్వశ్చన్ తీసుకుందాం ఫస్ట్, దాన్ని బట్టి మనకు క్లారిటీగా అర్థమవుతుంది కాన్సెప్ట్ ఏమనేది. మనం డెప్త్ పెంచుకుంటూ అయితే వెళ్ళిపోదాం. సరే, మనం ఈ క్వశ్చన్లో ఏం ఫైండ్ అవుట్ చేయాలి సార్ ఇక్కడ అంటే ఇంకా ఇచ్చిన క్వశ్చన్లో మనం బెండింగ్ మూమెంట్ డయాగ్రామ్ని ప్లస్ షియర్ ఫోర్స్ డయాగ్రామ్ని అయితే మనం ఫైండ్ అవుట్ చేయాల్సి వస్తుంది. షియర్ ఫోర్స్ అంటే బెండింగ్ మూమెంట్ని ఫైండ్ అవుట్ చేయాలి. సో 1 by 1 చూద్దాం. ఫస్ట్ షియర్ ఫోర్స్ డయాగ్రామ్ అయితే మనం ఫస్ట్లో వేస్తాము, తర్వాత బెండింగ్ మూమెంట్ డయాగ్రామ్ని వేస్తాం కింద అయితే ఇంకా. సరే, ఫస్ట్ దీనికైతే నేమ్స్ ఇచ్చుకుందాం. ఈ పాయింట్ ఏదైతే స్టార్టింగ్ పాయింట్ ఉందో ఏ అని, ఈ సెకండ్ పాయింట్ ఏదైతే ఉందో దీన్ని బి అని నేమ్స్ ఇచ్చుకుందాం. ఓకే, నేమ్స్ ఇచ్చిన తర్వాత దీన్ని అట్లే ఎక్స్టెన్షన్ చేసుకోండి. దీని కిందనే డయాగ్రామ్ వచ్చేటట్లా, అంటే ఇక్కడ షియర్ ఫోర్ డయాగ్రామ్ వచ్చేటట్లా, కింద బెండింగ్ డయాగ్రామ్ వచ్చేటట్లా చూసుకుందాం. సరే, ఇక్కడ మనకు కావాల్సిన ఫార్ములాస్ ఏమంటే ఈ టాపిక్లో మీకు ఏమి ఫార్ములాస్ నేను చెప్పను, డైరెక్ట్గా ప్రాబ్లమ్స్లోకి వెళ్ళిపోదాం. సరే, వితౌట్ ఫార్ములాస్ మనం చేయొచ్చు అంటే 100% చేయొచ్చు. ఎట్లానే చూద్దాం. సో ఫస్ట్ ఇక్కడ చూడండి, బి అనే పాయింట్ దగ్గర లోడ్ ఏముంది, 5 న్యూటన్స్ ఉంది. మనం ఏం కనుక్కుంటున్నాం ఫస్ట్ అంటే షియర్ ఫోర్స్ కనుక్కుంటున్నాం. షియర్ ఫోర్స్ అంటే ఏం సార్ అంటే సింపుల్గా నేను చెప్తా చూడండి. సింపుల్గా ఇది ఒక ట్రీ ఉంది, ఇక్కడ ఒక ట్రీ ఉంది, ఇక్కడ ఒక వింగ్ ఉంది, అంటే ఒక కొమ్మ ఉంది. సో ఇక్కడ ఒక పర్సన్ నిలబడినాడు. ఇతని యొక్క వెయిట్ ఎంత ఉందంటే 5 న్యూటన్స్ ఉంది. 5 న్యూటన్స్ వెయిట్ ఈ కొమ్మ పైన పడినప్పుడు ఇక్కడ ఇది పట్టుకొని ఉంది, ఈ కొమ్మ ఇక్కడ ఫిక్స్ అయి ఉంది, క్యాంటిలివర్ లాగా ఉంది. ఇది ఎంత బెండ్ అయ్యే ఛాన్సెస్ ఉంది అని చెప్పేదాన్ని మనం ఏమంటామంటే బెండింగ్ మూమెంట్ డయాగ్రామ్ అంటాం. దీనిపైన యాక్ట్ అయ్యే ఫోర్స్ ఎంత అని చెప్పేదాన్ని ఏమంటామంటే షియర్ ఫోర్స్ అంటాం. ఓకేనా, అంటే ఆ బ్రాంచ్ పైన లోడ్ ఎంత ఉంది చెప్పేది షియర్ ఫోర్స్, ఆ లోడ్ పడడం వల్ల ఎంత బెండ్ అయింది అని చెప్పేది బెండింగ్ మూమెంట్ డయాగ్రామ్. సో మనకి ఏమర్థం కావాలంటే మన ఇచ్చిన క్వశ్చన్కి బెండింగ్ మూమెంట్ డయాగ్రామ్ ఎప్పుడు ఎక్కడ ఉంటుందంటే కింద ఉంటుంది. కాబట్టి క్యాంటిలివర్లో ఎప్పుడు బెండింగ్ మూమెంట్ డయాగ్రామ్ బాటంలో వస్తుంది. ఓకే, క్లియరా? సరే, ఇప్పుడు ప్రాబ్లమ్స్లోకి వద్దాం. ఇక్కడ లోడ్ ఎంత ఉంది, బి అనే పాయింట్ దగ్గర లోడ్ ఎంత ఉంది, బి అనే పాయింట్ దగ్గర లోడ్ ఎంత పడుతుంది అంటే 5 న్యూటన్స్ పడుతుంది. సో సింపుల్గా బి అనే దగ్గర 5 న్యూటన్స్ రాసేద్దాం. ఓకే, క్లియర్. నెక్స్ట్ పాయింట్ ఏముంది మనకు, ఏ అనే పాయింట్ ఉంది. ఏ అనే పాయింట్ దగ్గర లోడ్ ఎంత ఉంది అంటే ఇదే లోడే కదా ఇక్కడ ఉన్నది, వేరే లోడ్ ఏం లేదు కదా. సో యాస్టీస్గా 5 అట్లే ఉంది. అంటే ఇక్కడ మధ్యలో మనకేం లోడ్స్ ఏం యాడ్ కాలేదు కాబట్టి సో 5 అట్లే క్యారీ అయింది. సో దీనికి సంబంధించిన డయాగ్రామ్ ఎట్లా వస్తుందంటే ఇది 5 న్యూటన్స్ కాబట్టి రఫ్గా 5 న్యూటన్స్. మనం ఇక్కడ ఏం స్కేల్ని అయితే మెజర్ చేసి రాయము, అంటే 5 సెంటీమీటర్స్ 5 మిల్లీమీటర్స్ అని మెజర్ చేసి రాయము. అప్రాక్సిమేట్గా ఒక డయాగ్రామ్ వేసి 5 న్యూటన్స్ అనే వాల్యూ అయితే ఇస్తాం. ఓకే, క్లియర్ కదా షియర్ ఫోర్ డయాగ్రామ్. నెక్స్ట్ బెండింగ్ మూమెంట్ డయాగ్రామ్ వచ్చింది అనుకోండి. ఇక్కడ బెండింగ్ మూమెంట్లో అసలు బెండింగ్ మూమెంట్ అంటే ఏంటి, ఫస్ట్ ఆఫ్ ఆల్ ఫార్ములా ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్. మూమెంట్ అంటే ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్. సో ఇక్కడ చూడండి, బి అనే పాయింట్ దగ్గర ఫోర్స్ ఎంత ఉంది, 5 న్యూటన్స్ ఉంది. సో 5 రాయండి. ఇప్పుడు బి అనే దగ్గర డిస్టెన్స్ ఎంత ఉంది అంటే నేను ఇక్కడే పాయింట్ పెట్టినాను, బి దగ్గర లోడ్ ఎంత ఉందంటే ఆ పాయింట్ దగ్గర 5 న్యూటన్స్ ఉంది. డిస్టెన్స్ ఏముందంటే డిస్టెన్స్ ఏం లేదు కదా అక్కడ. సో డిస్టెన్స్ ఏం లేదు కాబట్టి డిస్టెన్స్ 0 అని రాస్తాము. సో ఆన్సర్ ఏమవుతుంది, 0 అవుతుంది. సరే, ఇది మాకు అర్థం కాలేదు సార్ క్లియర్గా. సో ఎగ్జాంపుల్ తీసుకుందాం. సో ఎగ్జాంపుల్ ఇక్కడికి వస్తే ఇప్పుడు ఈ పర్సన్ ఇక్కడ ఉన్నాడు, ఎక్కడైతే పర్సన్ ఉన్నాడో అదే పాయింట్ దగ్గర నేను ఇట్లా సపోర్ట్ ఇచ్చి పట్టుకున్నా ఆ కొమ్మని. సో ఇప్పుడు బెండింగ్ మూమెంట్ జరుగుతుందా, అక్కడ జరగదు. ఎందుకంటే మనం ఆ పాయింట్ దగ్గర పట్టుకొని చూస్తున్నాం, అతన్ని ఆ కొమ్మని పట్టుకున్నాము. సో బెండింగ్ కావడం లేదు కాబట్టి ఈ ఏరియాలో ఎంత ఉంటుంది అంటే ఇంకా 0 ఉంటుంది. క్లియర్ కదా. అదే మనం ఇక్కడ పట్టుకున్నాం ఈ ఏరియాలో, అంటే ఏ అనే పాయింట్ దగ్గర మనం సపోర్ట్ ఇచ్చిన ఈ లోడ్ ఏమవుతుందంటే ఈ లోడ్ వల్ల ఈ కొమ్మ ఇట్లా బెండ్ అవుతుంది. సో బెండింగ్ మూమెంట్ ఎక్కడ వస్తుంది అంటే ఈ ఏరియాలో అయితే వస్తుంది, ఇక్కడ రాదు. అంటే పాయింట్ మనకి ఏమర్థం కాల, ఏ పాయింట్ దగ్గర అయితే మనం చూస్తున్నామో అక్కడ బెండింగ్ మూమెంట్ ఎప్పుడు 0నే అవుతుంది. ఓకే, సరే. నెక్స్ట్ పాయింట్ అంటే బెండింగ్ మూమెంట్ బి దగ్గర ఎంత ఉందంటే 0 ఉంది. అదే మనం బెండింగ్ మూమెంట్ బి దగ్గర ఇట్లా రాసుకుందాం. బెండింగ్ మూమెంట్ ఏ దగ్గర ఎంత ఉంది అంటే మనం ఏ దగ్గరికి వెళ్ళిపోదాం, మన ఫింగర్ని ఇక్కడ పెడదాం, ఏ దగ్గర పెడదాం. సో ఏ దగ్గర వరకు ఉన్న లోడ్స్ ఏమున్నాయంటే మనం రైట్ సైడ్ నుంచి ఉన్న లోడ్స్ అన్ని చూసుకుంటూ రావాలా. సో ఎంత ఉంది లోడ్ అంటే 5 న్యూటన్స్ ఉంది. ఎంత డిస్టెన్స్లో ఉంది అంటే 5 మీటర్ డిస్టెన్స్లో ఉంది. ఓకేనా. సో
మనం ఏ అనే పాయింట్ దగ్గర చూస్తే లోడ్ ఉంది 5 న్యూటన్స్, డిస్టెన్స్ ఉంది 5. సో 5 5 ఎంత అంటే 25 న్యూటన్స్, న్యూటన్ మీటర్. యూనిట్స్ గురించి వద్దు, యూనిట్స్ గురించి మనం లాస్ట్ డిస్కస్ చేద్దాము. జస్ట్ 25 అనేది గుర్తుపెట్టుకోండి. న్యూటన్ మీటర్ వస్తుంది మనకు. కావాలనుకుంటే మీరు న్యూటన్ మీటర్ రాసుకోవచ్చు. ఎందుకు ఈ యూనిట్స్ పైన నేను ఒక టాపిక్ని డీటెయిల్గా అయితే చెప్తాను, అక్కడ మీకు క్లియర్గా అర్థమవుతుంది. ఇప్పుడు ఇక్కడ జస్ట్ ఒక వాల్యూ అయితే గుర్తుపెట్టుకోండి, అర్థం చేసుకోండి. గుర్తుపెట్టుకోవడం కాదు, అర్థం చేసుకోండి. సో మనకి ఏ అనే పాయింట్ దగ్గర ఎంత వచ్చింది? 25 వచ్చింది. కాబట్టి ఇక్కడ 25, ఇక్కడ వచ్చి 0 రాద్దాం. సో 25 కాబట్టి అప్రాక్సిమేట్గా 5 ఎంత ఉందంటే దీనికంటే కొంచెం పెద్దగా మెజర్ చేసైతే రాయదండి, కొంచెం పెద్దగా రాసి ఈ వీటి రెండింటిని ఇట్లా యాడ్ చేసేసాను. ఓకేనా? ఇప్పుడు మనం చూస్తే కనుక పైన ఉన్నదాన్ని షియర్ ఫోర్ డయాగ్రామ్ అంటాం, కింద ఉన్నదాన్ని బెండింగ్ మూమెంట్ డయాగ్రామ్ అంటాం. ఇప్పుడు మీకు దీనికి సంబంధించిన రఫర్ కావాలనుకోండి, మీరు రఫర్కి ఏం రాస్తారంటే ఇక్కడ దీని పక్కనే ఒక లైన్ వేసుకొని నోట్స్లో షియర్ ఫోర్స్ అట్ బి 5 న్యూటన్స్, షియర్ ఫోర్స్ అట్ ఏ 5 న్యూటన్స్ అయిపోయింది. బెండింగ్ మూమెంట్ అనే హెడ్డింగ్ పెట్టి బెండింగ్ మూమెంట్ అట్ బి ఈజ్ ఈక్వల్ టు 0 కావాలంటే ఈ ప్రొసీజర్ అయ్యండి 5 × 0 0. బెండింగ్ మూమెంట్ అట్ ఏ ఫోర్స్ ఇంటూ డిస్టెన్స్, ఫోర్స్ 5 న్యూటన్స్, డిస్టెన్స్ 5 మీటర్స్, సో 25 న్యూటన్ మీటర్. ఈ విధంగా అయితే మీరు రాయొచ్చు. సారీ, ఇది న్యూటన్ పర్ మీటర్ రాసినా, సారీ న్యూటన్ మీటర్, మనకి బెండింగ్ మూమెంట్ కదా, ఫోర్స్ ఇంటూ డిస్టెన్స్ కదా, న్యూటన్ మీటర్. ఓకే, సో ఈ విధంగా అయితే మనం ఈ క్యాంటిలివర్లో ప్యాంటిల్ లోడ్ ప్రాబ్లం అయితే చేయొచ్చు. క్లియర్ కదా? ఇంకొంచెం డెప్త్ పెంచి నెక్స్ట్ క్వశ్చన్ చూద్దాం, ఇంకొంచెం బెటర్గా మీకు అర్థమయ్యే ఛాన్సెస్ ఉంటాయి. సరే, నెక్స్ట్ క్వశ్చన్ ఏమి ఇచ్చాడంటే క్యాంటిలివర్లోనే 2 ప్యాంటిల్ లోడ్స్ ఇచ్చినాడు. సో మనం చేయాల్సిన పని ఏమంటే కిందనే ఎక్స్టెన్షన్ చేసుకుందాం. ఎక్స్టెన్షన్ చేసుకున్న తర్వాత ఇక్కడ షియర్ ఫోర్స్, ఇక్కడ బెండింగ్ మూమెంట్ వేద్దామని మనం ఒక రెఫరెన్స్ లైన్స్ అయితే పెట్టుకుందాం. తర్వాత వీటికి నేమ్స్ ఇద్దాం. ఇది ఏ పాయింట్, బి పాయింట్, సి పాయింట్, ఇది ఏ పాయింట్, బి పాయింట్, సి పాయింట్. సో ఇట్లా పాయింట్స్ అయితే పెట్టుకుందాం. ఓకే, నెక్స్ట్ ఎగ్జాంపుల్ తీసుకోండి. ఇక్కడ రైట్ సైడ్ నుంచి వస్తున్నాం మనం. సో రైట్ సైడ్ నుండి వచ్చేటప్పుడు ఇక్కడ సి అనే పాయింట్ ఉంది. సి అనే పాయింట్ లోడ్ ఎంత ఉందంటే 4 న్యూటన్స్ ఉంది. సో ఇక్కడ సి అనే పాయింట్ దగ్గర ఎంత రావాలా? 4 న్యూటన్స్ అయితే రావాలా. సో కాబట్టి నేను 4 రాసుకున్నాను. తర్వాత బి అనే పాయింట్కి వచ్చిన. బి అనే పాయింట్కి వచ్చిన తర్వాత ఏమవుతుంది? 3 అనే లోడ్ యాడ్ అవుతుంది, దీనిపైన యాడ్ అవుతుంది. సో 4కి 3ని యాడ్ చేస్తే ఏమవుతుంది? 7 న్యూటన్స్ వస్తుంది. కాబట్టి 7 పెట్టినా. సేమ్ అట్లే ముందుకు వచ్చిన. ఏ అనే పాయింట్ దగ్గర ఏమైనా లోడ్స్ ఉన్నాయి? ఇక్కడ ఏమి లేవు లోడ్స్, కాబట్టి ఆ 7 అనేది అట్లే ఉంటుంది. సార్ ఆ 7 అట్లే ఎట్లుంటుంది సార్ అనేది కొంచెం కన్ఫ్యూజ్గా ఉంది సార్ మాకు అని అనిపిస్తే ఇంకొక ఎగ్జాంపుల్ తీసుకున్నాం. ఇక్కడ నుంచి బస్సు వస్తుంది, ఒక స్కూల్ బస్. ఈ స్కూల్ బస్ ఇట్లా వచ్చేటప్పుడు సి అనే పాయింట్లో బస్ స్టాప్లో 4 స్టూడెంట్స్ ఎక్కినారు. తర్వాత బి అనే బస్ స్టాప్కి వచ్చింది. ఇప్పుడు 3 మెంబర్స్ ఎక్కినారు. అంటే దాని మీనింగ్ ఏమి? 4 ఈ మెంబర్స్ ఏమైనా దిగేసినారా కిందికి? లేదు కదా, ఆ 4 అట్లే ఉన్నారు, ఈ 3 యాడ్ అయినారు కాబట్టి 7 అయినారు. మరి ఏ అనే స్టాప్కి వచ్చినప్పుడు ఇక్కడ ఎవరు ఎక్కలేదు, కానీ బస్ పైన లోడ్ ఎంత ఉంది? 7 మెంబర్స్ యొక్క లోడ్ ఉంది. క్లియర్ కదా పాయింట్? సో ఈ విధంగా అర్థం చేసుకోవచ్చు. సో ఇది 4 కాబట్టి ఇది 7, ఇది 7. వీటిని సింపుల్గా ఇట్లా కలిపేసుకుంటే యాడ్ చేసుకుంటే వెళ్ళిపోండి డయాగ్రామ్. క్లియరా? ఓకే, నచ్చిందా? నచ్చితే కనుక లైక్ కొట్టడం మాత్రం మిస్ చేయదండి. తర్వాత ఇట్లాంటి అప్డేటెడ్ అనే కాదు కానీ ఇంపార్టెంట్, తర్వాత మోస్ట్ ఇంట్రెస్టింగ్ ఉన్న టాపిక్స్ మన టెక్నికల్ సంబంధించి మీకు కావాలనుకుంటే కనుక ఛానల్ అయితే మిస్ చేయకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే, సరే, నెక్స్ట్ టాపిక్ ఏముంది మనకు? నెక్స్ట్ బెండింగ్ మూమెంట్ మర్చిపోయాం, ఇంకా బెండింగ్ మూమెంట్ కనుక్కుందాం. బెండింగ్ మూమెంట్ ఎలా కనుక్కోవాలా? సేమ్ ఫార్ములా. బెండింగ్ మూమెంట్ ఫార్ములా ఏం నేర్చుకున్నాం మనం? బెండింగ్ మూమెంట్ అట్ సి దగ్గర లోడ్ ఎంత ఉంది? 4 న్యూటన్స్ ఉంది. ఇక్కడ చేయబెట్టాం, మనం ఫింగర్ పెట్టినాం, ఎంత ఉంది? 4 ఉంది. డిస్టెన్స్ ఎంత ఉంది? మనం అక్కడే ఫింగర్ పెట్టినాము, అక్కడే లోడ్ ఉంది, అంటే డిస్టెన్స్ 0 కదా. సో ఆన్సర్ ఎంత? 0. నెక్స్ట్ బెండింగ్ మూమెంట్ అట్ బి. బెండింగ్ మూమెంట్ బి దగ్గర ఇప్పుడు ఫింగర్ పెట్టాం మనం. సో బి దగ్గర ఫింగర్ పెడితే రైట్ సైడ్ నుంచి చూడండి, లోడ్ ఏమైనా ఉందా? ఎస్, లోడ్ ఉంది. ఎంత ఉంది? 4 ఉంది. ఎంత డిస్టెన్స్లో ఉంది? 2 డిస్టెన్స్లో ఉంది. ఓకే, నెక్స్ట్ ఇంకొక లోడ్ ఉంది కదా ఇక్కడ బి దగ్గర, 3 అనే లోడ్ ఉంది. ఎంత డిస్టెన్స్లో ఉంది? మనం ఫింగర్ అక్కడే పెట్టినాం కదా, సో 0 డిస్టెన్స్లో ఉంది. సో 4 2 8, ఇది 0. సో 8 + 0 ఎంత? ఆన్సర్ 8. ఓకేనా? 8. నెక్స్ట్ ఇది 2-3 సార్లు పడిందా? ఒక్కసారి రాద్దాం. 8 న్యూటన్ మీటర్. ఎందుకు? ఫోర్స్ ఇంటూ డిస్టెన్స్ కాబట్టి. నెక్స్ట్ బెండింగ్ మూమెంట్ అట్ ఏ దగ్గర ఇప్పుడు చూద్దాం. ఏ దగ్గర మనం ఫింగర్ పెడితే లోడ్స్ చూడండి, ఇక్కడ 4 ఒకటి ఉంది. సో 4 అనేది ఎంత డిస్టెన్స్లో ఉంది? 4 డిస్టెన్స్లో ఉంది. ప్లస్ 3 అనే లోడ్ ఉంది. ఎంత డిస్టెన్స్లో ఉంది? 2 డిస్టెన్స్లో ఉంది. సో ఇంకా లోడ్స్ ఏం లేవు మనకు. సో 4 4 ఎంత? 16. 3 2 ఎంత? 6. 16 + 6 ఎంత? 22 న్యూటన్ మీటర్. ఓకేనా? న్యూటన్ మీటర్ 22. సరే, మనం డయాగ్రామ్లో రిప్రజెంట్ చేద్దామా? ఓకే, సి అనే పాయింట్ దగ్గర ఎంత ఉంది? బెండింగ్ మూమెంట్ 0 ఉంది. బి అనే స్టాప్ దగ్గర ఎంత ఉంది? 8 ఉంది. ఏ అనే స్టాప్ దగ్గర ఎంత ఉంది? 22 ఉంది. సో వీటిని మనం నీటికి కలిపేద్దాం. ఇది 22 అనుకుందాం, ఇక్కడ ఒక 8 పెడదాం, ఇక్కడ ఒక 0 పెడదాం. సో వీటిని స్కేల్ తీసుకొని నీటికి కలిపేద్దాం. ఓకే, ఇప్పుడు చెప్పండి, షియర్ ఫోర్స్ డయాగ్రామ్, ఇది బెండింగ్ మూమెంట్ డయాగ్రామ్. క్లియర్ కదా?
సో క్యాంటిలీవర్లో మనకు పాయింటెడ్ లోడ్ ప్రాబ్లం అర్థమైందా? ఇంకొంచెం కన్ఫ్యూజ్ ఉందా? ఇంకొక ప్రాబ్లం చేద్దామా? పూర్తి క్లియర్ అయిపోతుంది. సరే, నెక్స్ట్ క్వశ్చన్ తీసుకుందాం. ఈ క్వశ్చన్లో కూడా సేమ్ లాజిక్, సేమ్ ప్రొసీజర్. ఎక్స్టెన్షన్ చేద్దాం ఫస్ట్ స్టెప్, తర్వాత ఒక రెఫరెన్స్ లైన్స్ అయితే పెట్టుకుందాం, తర్వాత వీటికి నేమ్స్ ఇద్దామా? ఏ పాయింట్, ఇది బి పాయింట్, సి పాయింట్, డి పాయింట్. ఓకే, ఇప్పుడు షియర్ ఫోర్స్ కావాలా? షియర్ ఫోర్స్ కావాలంటే సేమ్ బస్ ఎగ్జాంపుల్ తీసుకుందామా? ఈజీగా ఉంది, సింపుల్గా ఉంది. బస్ వస్తుంది, డి అనే స్టాప్లో ఎవరు ఎక్కలేదు బస్లో, సో బస్ పైన లోడే లేదు. సి అనే స్టాప్కి వచ్చింది, 5 మెంబర్స్ యాడ్ అయినారు. సో మనం సి స్టాప్ దగ్గర ఎంత పెట్టాలా? 5 పెట్టాలా. నెక్స్ట్ బి అనే స్టాప్కి వచ్చిన 2 మెంబర్స్ యాడ్ అయినారు. సో ఎంత ఉంది లోడు? 7 ఉంది. ఏ అనే స్టాప్ దగ్గర సేమ్ లోడే కదా, 7. సో దీనికి డయాగ్రామ్ వేసేద్దామా? సో డి దగ్గర అయితే ఎవరు లేరు, 0, ఇక్కడ 5, ఇక్కడ 7, ఇక్కడ 7. ఏ అనే స్టాప్లో 7. సో వీటిని ఎట్లా కలపాలంటే ఇక్కడ చూడండి, ఇక్కడ నుంచి ఇక్కడ వరకు లోడ్ ఏం లేదు, సి టు డి, కాబట్టి నేను స్ట్రైట్ లైన్ వేసిన, మరి స్ట్రైట్ లైన్. ఓకే, ఇది షియర్ ఫోర్ డయాగ్రామ్. అంటే మనం ఇక్కడ అర్థం చేసుకోవాల్సి ఏమంటే ఈ లైన్ హారిజాంటల్గా ఉంటుంది, లోడ్ ఏం లేదు కాబట్టి. ఓకే, నెక్స్ట్ బెండింగ్ మూమెంట్ డయాగ్రామ్. బెండింగ్ మూమెంట్ డయాగ్రామ్ కావాలంటే మనం ఫార్ములా తీసుకోవాలి కదా. బెండింగ్ మూమెంట్ ఫార్ములా సింపుల్ ఫార్ములా. బెండింగ్ మూమెంట్ అట్ డి, లోడ్ ఏమైనా ఉందా? లేదు. డిస్టెన్స్ లేదు, ఆన్సర్ 0. బెండింగ్ మూమెంట్ సి దగ్గర మనం ఫింగర్ పెట్టాం, లోడ్ ఎంత ఉంది? 5. డిస్టెన్స్ ఎంత ఉంది? చాలా మంది ఇక్కడ 3 ఉందని రాస్తారు. ఇక్కడ పాయింట్ చూడండి, మనం ఇక్కడ ఫింగర్ పెట్టినాము, లోడ్ 5 ఉంది, మన ఫింగర్ అక్కడే ఉంది. ఇక్కడ క్వశ్చన్ ఏమంటే ఆ లోడ్కి మనం పెట్టిన ఫింగర్ మన పాయింట్కి ఎంత డిస్టెన్స్ అని. లోడ్ అక్కడే ఉంది, మన ఫింగర్ అక్కడే ఉంది. సో ఆన్సర్, సారీ, డిస్టెన్స్ ఏం రాయాలా? 0 రాయాలా. సో ఆన్సర్ ఏమవుతుంది? 0నే అవుతుంది. బెండింగ్ మూమెంట్ అట్ బి దగ్గర ఫింగర్ పెట్టినాము. ఇప్పుడు చూడండి, లోడ్ ఎంత ఉంది? ఫస్ట్ 5 ఉంది. ఎంత డిస్టెన్స్లో? 2 డిస్టెన్స్లో. సో ఈ 5 అనే లోడ్ ఉంది, ఈ 2 డిస్టెన్స్లో. కాబట్టి మనం ఏం రాద్దాం ఇక్కడ? 5 into 2 ప్లస్ ఇంకొక లోడ్ ఏముంది? 2 ఉంది. ఎంత డిస్టెన్స్లో ఉంది? మనం ఫింగర్ అక్కడే పెట్టాం కదా, బి అనే స్టాప్లో. సో ఎంత డిస్టెన్స్లో ఉంటుంది? 0 డిస్టెన్స్లో ఉంటుంది కదా. సో మనం ఏం రాద్దాం? 2 into 0. నెక్స్ట్ చూద్దాం, 5 2s are 10, 2 0 0. ఆన్సర్ ఎంత వచ్చింది? 10 వచ్చింది. నెక్స్ట్ బెండింగ్ మూమెంట్ అట్ ఏ. బెండింగ్ మూమెంట్ ఏ దగ్గర కావాలా? సో 5 అనే లోడ్ ఉంది, 5 డిస్టెన్స్లో. సో 5 into 5 ప్లస్ 2 అనే లోడ్ ఉంది, 3 డిస్టెన్స్లో. సో వీటిని ఆన్సర్ చూద్దామా? 5 5s are 25, 2 3s are 6. 25 + 6 ఎంత? 31 కదా. సో 31. యూనిట్స్ ఏం రాయాలా? న్యూటన్ మీటర్. 31 న్యూటన్ మీటర్. సరే, బెండింగ్ మూమెంట్ డయాగ్రామ్ వేద్దామా? సో డి అనే స్టాప్లో వాల్యూ ఎంత ఉంది? 0 ఉంది. సి స్టాప్లో బెండింగ్ మూమెంట్ ఎంత ఉంది? ఇక్కడ కూడా 0 ఉంది. బి అనే స్టాప్లో 10 ఉంది, ఇక్కడ 10 అప్రాక్సిమేట్ ఇక్కడ పెడదాము. ఏ అనే స్టాప్లో 31 ఉంది. సో ఇక్కడ 31 న్యూటన్ మీటర్ రాద్దాం. వీటిని కలిపేద్దామా? ఓకే, ఈ స్కేల్ తీసుకొని ఇట్లా ఇలా కలిపేద్దాం. ఇది అంటే మనం ఇక్కడ అర్థం చేసుకోవాల్సిన పాయింట్ ఏమంటే సికి డికి మధ్యలో లోడ్ లేదు కాబట్టి ఇక్కడ డయాగ్రామ్ రాలేదు, మనకి ఇక్కడ కూడా ఏం డయాగ్రామ్ రాలేదు. ఓకేనా? సరే, నెక్స్ట్ సి అనే స్టాప్ దగ్గర 0 వచ్చింది కాబట్టి మనకి ఇది కూడా స్ట్రైట్ లైన్ కిందనే ఉంది. ఇక్కడ కూడా ఏం మనకి బెండింగ్ మూమెంట్ రాలేదు, ఎందుకంటే లోడ్ లేదు కదా ఆ ఏరియాలో. సో ఓకే, సరే ఇంకొక ప్రాబ్లం చేద్దామా? సరే, ఇంకొంచెం డెప్త్ పెంచేసి ఇంకొక ప్రాబ్లం చేసేసి ఆపేద్దాం. క్యాంటిలీవర్లో పాయింటెడ్ లోడ్ క్వశ్చన్స్. తర్వాత మనం కావాలంటే క్యాంటిలీవర్లో యూడిఎల్ చూద్దాం. ఓకే, సరే, ఇది లాస్ట్ క్వశ్చన్, జాగ్రత్తగా వినండి. మన ఫస్ట్ స్టెప్ ఏమి? దీన్ని ఎక్స్టెన్షన్ చేసుకోవడం, అంతేనా? నెక్స్ట్ స్టెప్ ఏమి? లైన్ వేయడం, తర్వాత రెఫరెన్స్ లైన్ వేసుకోవడం, తర్వాత నేమ్స్ ఇద్దామా? ఈసారి నేమ్స్ ఈ సైడ్ నుంచి ఇద్దాం, ప్రతిసారి ఎందుకు ఆ సైడ్ నుంచే. సిడి. ఓకే, క్లియర్. ఇప్పుడు షియర్ ఫోర్స్ డయాగ్రామ్ చెప్తారా, మీరు చెప్తారా, నేను రాయాలా? మీరే చెప్పండి. ఫస్ట్ ఏ దగ్గర బస్సులో ఎంతమంది ఉన్నారు? ఎవరు లేరు సార్, సో 0. బి స్టాప్లో 4 ఉన్నారు బస్సులో. సి స్టాప్లో 4 + 2 యాడ్ అయినారు, సో 6 మంది అయినారు. డి స్టాప్లో 6 మంది + 5 మంది 11 మంది అయినారు, 11 మెంబర్స్ అయినారు. క్లియర్ కదా, కన్ఫ్యూజ్ లేకుండా. ఇప్పుడు క్వశ్చన్ ఏమంటే బస్సులో ఎంతమంది ఉన్నారు, దానిపైన లోడ్ ఎంత యాక్ట్ అవుతుంది, ఇది పాయింట్. సో ఇది 4, ఇక్కడ 6, ఇక్కడ 11. వీటిని స్కేల్తో కలిపేద్దామా? ఇది 4, ఇది 6, ఇది 11. నీట్గా ఇట్లా కలిపేద్దాం, అంతే. నెక్స్ట్ బెండింగ్ మూమెంట్ కావాలా? బెండింగ్ మూమెంట్ కావాలంటే బెండింగ్ మూమెంట్ అట్ ఏ దగ్గర లోడ్ ఉందా? లేదు. డిస్టెన్స్ ఉందా? లేదు. ఆన్సర్ 0 into 0. మీరు ఇట్లే రాయండి ఎగ్జామ్లో, డైరెక్ట్ 0 రాయదండి. బెండింగ్ మూమెంట్ ఈజ్ ఈక్వల్ టు ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్ అని మెన్షన్ చేసి కింద వాల్యూ సబ్స్టిట్యూట్ చేయండి. డైరెక్ట్ ఆన్సర్ పెట్టద్దండి, ఎందుకంటే బిగ్ క్వశ్చన్స్ కదా ఇవి, ఎస్ఏ క్వశ్చన్స్ కాబట్టి మీరు డైరెక్ట్ ఆన్సర్ రాయదండి. మీకు తెలిసినా కూడా దీన్ని ఎలాబరేట్ చేసే రాయండి ఎగ్జామ్లో. ఓకే, సరే, నెక్స్ట్ బెండింగ్ మూమెంట్ అంటే బి దగ్గర. బెండింగ్ మూమెంట్ బి దగ్గర చూస్తే కనుక లోడ్ ఎంత ఉంది? 4 ఉంది. డిస్టెన్స్ ఇంటూ 2నా రాయకూడదు, ఎందుకు? మనం బి దగ్గర పాయింట్ పెట్టినాము, లోడ్ 4 బి దగ్గరే ఉంది కాబట్టి 4 into 0, ఆన్సర్ 0. బెండింగ్ మూమెంట్ సి దగ్గర లోడ్ ఎంత ఉంది? 4 ఉంది. ఎంత డిస్టెన్స్లో ఉంది? 4 డిస్టెన్స్లో ఉంది. సో 4 4 జా 16 న్యూటన్ మీటర్. నెక్స్ట్ బెండింగ్ మూమెంట్ అంటే డి దగ్గర. సో లోడ్ ఏముంది? అన్ని లోడ్ చూడాల్సిందే. ఎందుకు సార్ అన్ని చూడాలా? ఒక్కొక్కటి చూడొచ్చు కదా. ఎగ్జాంపుల్ తీసుకుందాం.
సరే నేను ఇక్కడ ఒక చెట్టు తీసుకున్నా, ఇక్కడ ఒక కొమ్మ తీసుకున్నాను. ఈ కొమ్మ దగ్గర ఇక్కడ 4 న్యూటన్స్ వెయిట్ ఉన్న ఒక పర్సన్ ఉన్నాడు, ఇక్కడ 2 న్యూటన్స్ ఉన్న పర్సన్ ఉన్నాడు, ఇక్కడ ఒక 5 న్యూటన్స్ అనే పర్సన్ నిలబడినాడు అనుకుందాం. ఫర్ ఎగ్జాంపుల్ మనము ఇక్కడ వరకే కన్సిడర్ చేసినప్పుడు ఈ కొమ్మ ఏమవుతుందంటే కనుక ఇది ఇట్లా బెండ్ అవుతుంది. అంటే దాని మీనింగ్ ఏమంటే ఇక్కడ వరకు మనం కన్సిడర్ చేసినప్పుడు ఇది ఇట్లా బెండ్ ఛాన్స్ ఉంటుంది కదా, మనం ఇక్కడ వరకు కన్సిడర్ చేసినప్పుడు ఇది ఇట్లా బెండ్ ఛాన్స్ ఉంటుంది కదా, అర్థమైందా పాయింట్? సో మనము ఒక్కొక్క పర్సన్ వల్ల పడే లోడ్ మూమెంట్ తీసుకోవాలంటే ఈ పర్సన్ యొక్క లోడ్, ఈ మూమెంట్, ఈ డిస్టెన్స్ అట్లా కన్సిడర్ చేయాల్సి వస్తుంది. ఓకే, క్లియర్ కదా? ఇప్పుడు మనం డి దగ్గర చూస్తున్నాం. డి దగ్గర చూసేటప్పుడు 4 అనేవాడు ఉన్నాడు ఎంత డిస్టెన్స్లో? 4 అనేవాడు 6 డిస్టెన్స్లో. 4 × 6 ప్లస్ 2 అనేవాడు ఉన్నాడు ఎంత డిస్టెన్స్లో? 2 డిస్టెన్స్లో. ఇంకెవరైనా ఉన్నారా? 5 అనే ఉన్నాడు ఎంత డిస్టెన్స్లో? చాలా మంది 5 × ఈ డిస్టెన్స్ రాస్తారు, కన్ఫ్యూజ్ అయిపోయి 8 అని. ఏమి రాయదండి, 5 × 0. మనం గుర్తుపెట్టుకోవాల్సినది మనం ఫింగర్ ఎక్కడ పెట్టామో అక్కడ లోడ్ ఉందా, ఈ వాల్యూ 0, మూమెంట్ వాల్యూ 0. ఓకే, క్లియర్? నెక్స్ట్ 4 × 24, 2 × 4, 5 0. సో టోటల్ ఆన్సర్ 28 యూనిట్స్ ఏమొస్తాయి? న్యూటన్ మీటర్. ఓకే, దీని డయాగ్రామ్ వేసేద్దామా? సరే, ఫస్ట్ చూస్తే కనుక మనకు ఏ దగ్గర ఎంత ఉంది? 0 ఉంది. బి దగ్గర ఎంత ఉంది? 0 ఉంది. నెక్స్ట్ సి దగ్గర ఎంత ఉంది? 16 ఉంది. నెక్స్ట్ డి దగ్గర 28 ఉంది. ఇది 28 అంట. సో వీటిని నీట్గా స్కేల్ తీసుకొని యాడ్ చేద్దాం, కలిపేద్దాం అంతే. నెక్స్ట్ సరే, పైన వచ్చింది ఏంది మనకు? షియర్ ఫోర్స్ డయాగ్రామ్. కింద వచ్చింది ఏంది? బెండింగ్ మూమెంట్ డయాగ్రామ్. షియర్ ఫోర్స్ డయాగ్రామ్ ఎప్పుడు ఉంటుంది? పాజిటివ్ సైడ్ ఉంటుంది. బెండింగ్ మూమెంట్ డయాగ్రామ్ ఎప్పుడు ఉంటుంది? నెగిటివ్ సైడ్ ఉంటుంది. దీన్ని పాజిటివ్ సైడ్ అంటాం, దీన్ని నెగిటివ్ సైడ్ అంటాం. మనకు డిఫరెంట్ కాన్సెప్ట్స్ ఇచ్చింటాడు, క్లాక్ వైజ్, యాంటీ క్లాక్ వైజ్, సాగింగ్, హ్యాగింగ్, ఏంటో ఇచ్చింటాడు. ఏం అవసరం లేదు మనకు, డైరెక్ట్ ఇట్లే చేద్దాం. ఇట్లే చేస్తే ఫుల్ మార్క్స్ వస్తాయి సార్ అంటే 100-200% ఫుల్ మార్క్స్ వస్తాయి. ప్లస్ దట్ 2 మనం కాంపిటేటివ్ ఎగ్జామ్స్లో మీరు ఈసెట్ రాయండి లేదా ఏదైనా ఎగ్జామ్ రాయండి, కాంపిటేటివ్ ఎగ్జామ్ అంటే ఈ టాపిక్ సంబంధించి ఆర్ఆర్బీలో తీసుకున్నా కూడా మనం ఈ టాపిక్ సంబంధించి ఆర్ఆర్బీ మీకు అప్కమింగ్లో ఏముంది? ఏఎల్పీ ఉంది, జేఈ ఉంది, టెక్నికల్కి సంబంధించి. సో ఎస్ఎస్సి కూడా ఉంది మనకు. కాబట్టి వీళ్ళన్నిటికీ సంబంధించి ఇవే షార్ట్ కట్స్తోనే, ఇవే వితౌట్ ఫార్ములాసే మనం దీన్ని ఇట్లే యూజ్ చేసి మనం అక్కడ డైరెక్ట్ ప్రాబ్లమ్స్ చేయొచ్చు. కాబట్టి ఈజియెస్ట్ టాపిక్ క్యాంటిలివర్లో పాయింటెడ్ లోడ్ ప్రాబ్లమ్స్ అందరికీ అర్థమని అనుకుంటున్నాను. నెక్స్ట్ క్లాస్లో మనం క్యాంటిలివర్లో యూడిఎల్ చేద్దాం. తర్వాత సెక్షన్స్లో కావాలంటే సింప్లీ సపోర్టెడ్లో యూడిఎల్, సింప్లీ సపోర్టెడ్లో పాయింటెడ్ లోడ్, ఓవర్ హ్యాంగ్, ఏమేమి కావాలో మీకు ఏమేమి టాపిక్స్ కావాలో అవన్నీ అయితే డిస్కస్ చేసుకుంటూ పోదాం. వీడియో నచ్చితే కనుక లైక్ చేయండి. మీకు ఏమైనా డిఫరెంట్ క్వశ్చన్స్ ఏమైనా డౌట్స్ ఉంటే కనుక కామెంట్లో షేర్ చేయండి. నేను దాన్ని కూడా సాల్వ్ చేసి ట్రై చేస్తాను నెక్స్ట్ వీడియోలో. ఓకే.